बैठालांसो पुलिस स्टेशन कपालो टेंकेरा लांसो लंगी दुकान मोमिन पबा आरता किचुम हे कार बीपीएल सोपिया फान चलांग रेमदे पैसा इंकी डेंकीमो फार्मर्स ग्रुप अहिम पेन सक कचटकी कचपातो कारो पिनि बियोटा थनबांग निरि सामी कुन मिले दिसोपी टेंकेरा लांसो लंग इनुत कानक मोमिन पबा बांग को आरता किचुम हे कार बीपीएल सोपिया फान कचलांग रेम नोनपो अनियंता एमिथांग अलोंग रियालोंग सो अलोतुम किसुंग केफोना पुथत वेस्ट कार्बियांग लोंग अलोंग बैठालांग सो पुलिस स्टेशन कपारलो टेंकेरा लांग सो अलोंग इनोट कनक मोमिन पुआबांग फो आरटा किचुम हे कार्बी पिआव सोपिया फान चलांग रेमदे कनक मोमिन पुआबांग फो आहेम काचुबी पन ट्रक आंगडेंग लो काचारी बम आरटा क्रेहिनी कार्बी पिआव सोपिया फान निंकान हिनी पेनो काचलांग रेम बिरटा केलोंग पना टेंकी किसुंग के फोवेक आउ सोपिया बांग निंगान हिनी पेन लोकाचारली दुना फान पुसी कनक मुमिन अहम के दोदुन लापेन अपिय पो के थाना टेंकी के थार के हा पेन सी आउ सोपिया फान काचुलांग रेम पुसी नंग चथान दुन लापेन अपोंग अपोंग लोकाचुलांग रेम पुसी अपिय पोतुम नंग पचनी दुन आउट केलांग नो कनक मुमिन पोबांग पु आमेथांग बिल्डिंग अहम अलोंग ग्राउंड फ्लोर अलोंग केदो आमेथांग फार्मेसी अलोंग इसी रूम आरो पोंदेर से के थार के हा पेन कार बीपीएल सोपिया फान अपोंग अपोंग चुलांग रेम लो बन सतामी आउ सोपिया बांग काफेरे काथेरा काचक लापुआन आनी बादुआ फांता थान हाहिदेतलो लाबांग सोलाम आपिय पोतुम चिनी दुनसी पुथत के एस ए हामरेन डिस्ट्रिक्ट कमिटी लापेन के एस ए टेंकेरा लांगसो ब्रांच पेन चलांगसी वोथात लांगसो पुलिस स्टेशन अलोंग एफ आई आर पिदामलो लापेन निफाय नेरकेप आजो आमार सी काचलांग रेम आबांग फो कनक मोमिन आफान रायकम साइकी नेपदामसी केस नंबर 78/2020 अंडर सेक्शन 376/2F/IPCR/W/Section 6 Postco Act 2012 लापेन आपी आपोतुम आहकपेट आकांसाई लोंगनांगची पुसि चुनिंग रिपोर्ट लापेन किसुंग के फोबेक आउ सोपिया फान निफाय सेरकेप आरने कांगसाम दिपु मेडिकल कॉलेज एंड हॉस्पिटल अलोंग आन वानलो लापेन नोनामा दिपु जेरसोंगा सोंगा लोंगसी आजो पादोकलो बथलांगसो थाना दालिमबारी आउटपोस्टर अंडर माने जोकाली गुढलाय मे खबर तो पालु যাওয়ালি ঘটনা যেতিয়া আমাৰ অ চি বৰ্মনে ঘটনাস্থলত খবৰ দিছিলে যে ঘটনা এটা হৈছিলে এজনী শিশুটি মানে 12 বছৰীয়া ধৰ্ষণ হৈছিলে যাৰ ঘৰত মানে কাম কৰি হিচাপে স্কুল গৈ আছিলে আৰু এনে আমি খবৰ ইনিচিয়েল ইনভেষ্টিগেশ্যনত আমি গম পোৱাৰ হিচাপে যোৱা দুমাহ তিনিমাহ আগৰ পৰা মানে 7-8 বাৰমান ৰিপিটেডলি মানে ছেক্সুৱেল এবিউজ কৰা হৈছিলে ছোৱালীজনীৰ ওপৰত আচলতে হোৱাৰ পিছতে আমি সিহঁতক উৎসাহ দিলোঁ মা বাবা কিন্তু যে কেছটো হিন্টেড দিলে ভাল হয় তো সিহঁতে কেছটো যোৱাকালি দিয়া হৈছে দিয়াৰ পিছত ৰেজিষ্টাৰ হোৱাৰ পিছত মানুহজন এৰেষ্ট কৰা হ'ল আমি যিমানটো কম পাইছোঁ আৰু আজি আমাৰ ইয়াত প্ৰডিউচ কৰা হ'ল চি ডাব্লিউ চিত প্ৰডিউচ কৰাৰ পিছত আমি এজ পাৰ ৰুল যোনটো হ'ব লাগে আমি এতিয়া কাষ্টডি মাইকো দিয়া হৈছে আৰু আমি জেনেৰেল পাব্লিক বা মিডিয়াহঁতে এইটোৱেই আমি ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যাতে এই কেছটো চবে মানে গম পোৱা যাওক যে কাৰ্বি আংলঙত এনেকুৱা ধৰ্ষণকাণ্ড বহুত হৈ আছে কেছ আৰু যাতে ভৱিষ্যত পাব্লিকে মানে ছাপোৰ্ট যাতে কৰে কাৰণ কি হ'ল এই কেছটো এতিয়া পাব্লিকে ছাপোৰ্ট কৰাৰ কাৰণে আজি আমি মানে কেছটো মাকো মানে এফ আই আৰ দিবলৈ কাৰণে আগবাঢ়ি আহিছে নহ'লে এফ আই আৰ দিয়া নহ'ল হয় আৰু দেৰি হোৱা হ'লে ঘটনাটো দেৰি হৈ থাকিব ডিপুপেন এডৱাৰ্ড ৰহাং নিউজ 7 নৰ্থ ইষ্ট লাখা ক্ৰে কি ধম লাংহিন কনসিস্টেন্সি কাপাৰ পয়সা ইংটিয়ারো পয়সা ইংটি ডেংকি মো ফার্মার্স গ্রুপ আটুপেন সব কাচুটি কি কাচি পালো লাখা ক্রে কে থম লাংহীন কনসিস্টেন্সি কপালো পয়সা ইংটি আরং সরাতুম নাং কাচা ফা টেংসি মাটি জং নি ফাই কেপ আনি নিলিতুম নিউ সেভেন নর্থ ইস্ট আফেরাং কে হুমরি দামলো লাপেন রং সরাতুম সকি রত পেন কাচি পাদু কালাম নাং চে থান নুলো রং সর নাং কাচি থান নুনা টেংকে আলাং লিতুম সকি রত কাচি পাদু লাকে নিংকান প্লিস আসিল আলাং লিতুম কিরাম তং নিংকান সুরিহিনী রাখ্রে টক আনিংকান জাং মিয়া চিক্রো নি ফাই ফো আনিসি বাংক্রেসি আবাং ফু চিংগু পেটপেন পয়সা ইংটি ডেংকি মো ফার্মার্স গ্রুপ ওয়ামেন এরপরসি সব কাচুটিকি পাংচেং কলো বাংসো পয়সা ইংটি ডেংকি মো ফার্মার্স গ্রুপ আ প্রেসিডেন্ট লাকে জিতেন ইংটি সেক্রেটারি মঙ্গল সিং রপি লাপেন ফাইন্যান্সার লাকে মোহন তারো কিচেং আহুর আবাংকে আলাং লিতুম কে ক্লেম আনি লং পনো সিতামি পিনিং আবাংকে কানাহক ডকলো পুসি ফাইন্যান্সার মোহন বেয়াহিন পেন নাংপাচিনি দুন বন সিতামি আলাং লিতুম নিং চিপাদুক ডেপিন পেন পুথত কে বাং জিয়া নিং কানা পাংকে আনসো সে চিপাদুক পন্থু পোপটা নাং পাচিনি দুন্তু লাসে আলাং লিতুম মাহিন পেন কাদো কাবে কার্বি আংলং আরা তাতুমা ফান আন সিতামি লাপুসন সাই চক্রেম চিপাদুক পন্নাং জিপটা চুনিং রিপন আঠে লাপুসন চেরাপ চিতো পেন সাই চক্রেম পুলোতে পেনাং আকি জগদো লাপেন বাংসলং কাদো কাবে কিঠে গিডিং আতুমতা চেরাপ চিতো দুন পুলোতে
সাই কাছতে কি কার্বিয়ারাটা তুম ঠেডোঙা কেরাপ লংজি লাপেন আলি লংজি ইনি নিলি তুম নালি তুম ফান না চু ফা গেলা বসন হেলো ইনি নিলি তুম লা বংশ আসগর লাকে ইনিং লি ক্লেম বং উচত কাইলো নিলি তুম লাকে নি কান টি আটা নাঙ্গে চকলো নিলি তুম জুম জুম লা বসন লি ক্লেম তাকালি নিলি তুম গ্রুপ দো খালাসু গ্রুপ কি সেং গ্রুপ কি সেং সে নিলি তুম লবং সসাই ক্লেম্পন ল নিলিতুম লবং সসাই কি ক্লেম্পন কি চেং লাকে নিংকান সুরিহিনিরা ক্রেথক লাপেন আচিক্লো বাংলা জাংমি আচিক্লো নি ফাইফ ফোর নি সে নিলিতুম খালাসু আমহাং পাথেক পন ল নিলিতুম আ গ্রুপ আমেন কে লাপসন এলো ওইসাং টি ডেংকিমো ফার্মা গ্রুপ কুছ নিলিতুম চিয়ার পন ল চিয়ার পন দে পেন নিলিতুম নিকান ইসিয়া বাংকে টাঙ্কা চিরুংসি চলাই ল বাহিনী তুম ফান টাঙ্কা চুপারাম পেনি তুম আস্তা বাস্তু চিং থুরা মো থেকে কন্দং ল লাদের পেন আফি আকো নিলি তুম পুথর চিং ওয়াই থু বিজি সুই চিপা কেং থু সেক্রেটারি প্রেসিডেন্ট তুম পেন লা বুসন আঞ্চল কে চক চে বুসি আকো নিলি তুম লা বাংস আতাঙ্কা পেন মাসাব ও লং লে চেন দুসি নিলি তুম লং লে এন দুন ল লাসি নিলি তুম লা বাংস বাংক্রি সিয়া মেম্বার কে মানে লবং সলং লিস্ট টু কিপ নিকানে সেকেন্ড লাসি রট পো আসিনি তুম লবসং সে ক্লেম বম ল ক্লেম পেনি নি তুম পেনাগান আকাচিং থুরা বা সাচি থেক কোন ল নিকান টি আকানাং এ চগান কে লাসি লবসং ক্লেম বম বেন পেনিং নিকান পি নাং এ চগান কে মানে আকিতিয়া বাংলা বসং ল কিচিং আংকো কে মিসেন লাপুলে আর রং আংকো কে সিতামে নন লাকি রট পো দক দক ফুদ বাং একদম আর বি পেনেং বাং আর বি নাং পি ফু আ বিসি পি গ মাত মানে আসক বাং ক্রেপ লাপ লা পেন একদম লং লে রাপ লাপ ল কিরো দন টং এ মানে লি তুমতা মাসি পেনেং আ সাপ ও কে লস তো চলে হ্যাঁ কি টিকু বাং চলো নাসি পিনি নালি তুম ফাস্তামে মিডিয়া তুম ফাস্তামে নাং চো ফানা কক ল নিলি তুম ও কে সিন লা পেন পিনিং নিলি তুম লা লাক কি চুটি কি বেন লস দেত উসিতা মিলি তুম নিং চি পয়ে লাসি লাবুসন দা ট্যাক্সি কাদু গাবে কার বিয়াংলং আরা তুমি সিতামে ক্লেম বনাং পো আপ্রাং দাম নাং পো লাসি নিলি তুম তা লাসন দা থাকলো পুথত কি বাং জেনে কান সিতামে আনু সিনি তুম কি ক্লেম জি ওখা মানে নিং চির ট্রুদ বিনিং লস দে পেন আকো মুনিং লাল সি কি পাবাং থুইয়া ফান লাপেন কাদু গাবে তা লাবুসন কিছু ক্লেম আলং মানে ইলি তুম দা কার বিয়াংলং আলং কি থেকে দিঙা তুম সিতামে লাবসন আলং না শেরাত না চিতু দুন আসন্তে মেসেঞ্জি আপেন না শেরাত না চিতু দুন আসন্তে লাল সে আকো ইলি তুম পাফ্রাং বন্ধুই তাসি কাদু গাবে আকার বি আতুম সিতা মেলা বসন সিচু ক্লেম নাঞ্জি বুসিনি লি তুম মিনিং মাথাল ফুলনি পেন রোমান সিং প্রো ক্যামেরা পারসন লিসন টক বি নিউজ 7 নর্থ ইস্ট পিনিয়া বিটা পলিসি কাউন্টার লক কার্ড।